사암침법이 수록된 사암도인 침구 요교를 의과학적으로 분석해보는 시간, 사암침 아카데미. 이번 시간은 요결 제10장 해수문 함께 고찰해 봅니다. 해수문 의과학적인 고찰을 통해서 이번 시간에는 특히 사암사부님은 정말 위대한 의학자였구나, 위대하신 스승 사암도인의 의학관을, 놀라운 사암도인의 의학관을 확인하시게 됩니다. 해수문에서 제10장 해수문 한자풀이 해수의 해, 기침 해, 수, 기침할 수. 해는 가래가 없고 소리만 있는 기침을 말하고, 수는 기침 소리는 나지 않고 가래만 나는 것. 저는 한자 사전에서 인용했습니다. 이번엔 표준국어 대사전에서 해수, 다른 말로 해서라고도 한다. 기침, 기도의 점막이 자극을 받아 갑자기 숨소리를 터뜨려내는 일, 목감기의 주된 증상 가운데 하나로 마른 기침과 젖은 기침의 두 가지가 있다. 이번에는 간호학 대사전에서 기침, 달리 해수라고 한다. 폐 내의 공기가 기도를 통하여 소리와 함께 밖으로 토출되는 것을 말한다. 계속되는 짧은 흡입기에 잇따라서 성문이 닫히고 흉곽내압이 증가하는 시기를 두고 바로 뒤에서 갑자기 성문이 열려 공기가 빠른 속도로 밖으로 배출되는 것이다. 이 기침 반사는 주로 인두, 기관, 기관지 점막의 자극이 미주신경 구심로를 통하여 호흡근을 지배하는 모든 신경소미로 전도되나 흉막, 코, 귀로부터의 자극도 원인이 될 수 있다. 다음, 즉 가래를 수반하는 습성과 수반하지 않는 건성으로 구별된다. 기침, 한마디로 정리하면 기침은 먼지나 연기와 같은 자극물과 점액을 기도에서 제거하기 위한 반사작용이라고 또 정의할 수 있겠습니다. 2022년 TCM 용어집에 따르면 한자 해수, 영문으로는 커프라 한다. 기침. 영문의 정의 및 설명을 번역본으로 보면 폐에서 기침 소리가 요란하게 배출되는 것, 기여 요인에는 폐에 영향을 미치는 6가지 외인성 병원성 요인, 자극성 가스에 대한 노출, 폐 내 가래액 체류 또는 기 및 음의 결핍이 포함될 수 있다. 이러한 요인들이 폐 기를 상승시킬 수 있다. 그것은 종종 폐에 영향을 미치는 초기 외인성 질환, 폐질환 또는 다른 장기 기관의 상태에서 나타난다. 요결 해수문에는 1. 열담해, 2. 간풍수, 3. 폐기해, 4. 신한천 이렇게 4개의 증을 다루고 있는데, 즉 여기에서 말한 것처럼 폐질환 또는 다른 장부 기관의 상태에서 나타난다. 사암사께서는 해수의 특수한 병증을
실증적으로 4가지 증으로 구분해서 논하셨다. 제1증 열담의 견증 섭이 심에 제한 것이니 해하면 가슴이 아프며 목에서 쾌쾌 소리가 나고 목구멍이 깔깔하며 심하면 인종후비를 겸소한다. 길경탕증 요법 호인지라 천도를 침을 비껴서 놓거나 하고 대던소충을 보하고 태백태계를 사하라. 먼저 요법에서 천돌사, 이것은 사암도인의 글이 아니에요. 조금 후에 읽어드릴 텐데요. 사암도인 진부요결 제10장 해수문 제일 첫 번째 임상경험리에서 대던소충을 보하고 태백태계를 사한 임상례가 소개되고 있어요. 천돌은 사용하지 않으셨어요. 그러면 대던소충 보, 태백태계 사하는 것 어떤 의미입니까? 그렇죠. 심정격에서 반을 취하고 신정격에서 반을 취하신 겁니다. 그러니까 다른 말로 말하면 심정격을 다 쓸 수도 있고 그리고 겸해서 신정격을 다 적용할 수도 있는 겁니다. 열담회란 열자가 들어갔다고 해서 발해를 수반한 가래가 있는 그러한 기침을 말하는 것인가? 아닙니다. 먼저 한국 전통 지식 포털에서 담음병 중에서 열담, 담수와 열이 서로 뒤엉킨 병증, 음양이 상추에서 울결하여 열이 발생하면 열기가 담수와 뒤엉켜 흩어지지 않으므로 몸에서 허열이 나고 음식을 잘 먹지 못하며 두면 부위에서 열이 난다. 담음병 중에서 열담의 증이에요. 이 열담과 관련된 해수, 기침 그 말이 아니고 또 폐염증 때문에 생긴 기관지 천식 그것도 아니에요. 열담의 폐질환 또는 장부기관의 상태에서 나타난다. 즉 폐질환뿐만이 아니라 여러 장기의 부전증으로도 기침이 발생할 수 있다. 사암도인께서는 심신의 병변에 따른 기침 그것을 보신 거예요. 심부전, 신부전 때문에 발생한 기침이다. 그래서 심정격에서 반, 신정격에서 반을 취하신 거예요. 논문을 보겠습니다. 신성급성 호흡곤란 증후군, 병태생리학 및 치료에 대한 서술적 고찰. 여기에서는 신장은 다른 기관, 특히 폐와 밀접한 기능적 관계를 가지고 있습니다. 이러한 연결로 인해 신장과 폐가 다장기 부전 증후군에 가장 많이 관여하는 기관이 됩니다. 급성 폐 손상과 신부전의 조합은 80%의 사망률이라는 큰 임상적 의미를 초래합니다. 신부전 징후 및 증상에서는 여러 증상들이 있지만 신부전이면 그 중에 중요한 증상으로 숨가쁨이 있다, 호흡곤란이 있다, 지속적인 기침이나 쌕쌕거림이 있다, 그리고 흰색 또는 분홍색의 피가 섞인 점액, 즉 가래를 생성하는 기침을 발할 수 있다. 사암도인의 임상경험례. 한 남자가 나이 60에 외신, 즉 여기는 음경을 말하는 거예요. 외신. 음경이 항시 뻣뻣하여 매야에 홍색하게 6, 7도나 도로 매 한 가지여서 밤낮 성침이 불능하며 양적이 위벽하고 선도 또한 불리한지라 심신허의 상관이 아닌가 하여 대던소충을 보하고 태백태계를 사하기 수도에 병기하였다. 해수라는 것은 원래 심, 간, 신의 비토가 기하여 착수하는 것이다. 그러나 혹 어혈이 있는 자는 어혈을 치하고 혹 노체로 기인하는 자는 노체를 치료하되 원방에 찰색 분치하면 많은 효험이 있더라. 여기에서 보면 사암도인께서 심신허 때문에 생긴 해수증을 발하는 60대 남자, 사암도인께서는 대던소충을 보하고 태백태계를 사했다. 수도에 병기하였다. 완치하였다. 그러시면서 하시는 말씀, 어혈이 제해도 신부정맥류로도 기침 발할 수 있어요. 어혈이 있는 자가 기침하면 어혈을 치료해야 된다. 그러면 기침은 절로 멎는다. 노체, 폐결핵 등으로 기침하는 자는 폐결핵을 치료해야 한다. 즉 원방에 찰색 분치하면
효염이 있더라. 주증을 살펴라. 주증을 주도 면밀하게 살펴서 원인이 무엇인가 그것을 확인하면 기침이라는 객증은 치료방이 나온다. 여기에서 열담해에서 기침은요 객증이에요. 주증은 신부전, 쉼부전. 그런데 쉼부전과 신부전을 동시에 치료하는 대돈소증을 보았고 태백태기를 사해서 주증을 제거하니까 기침은 당연히 저절로 없어질 수밖에. 삼도인이 이렇게 훌륭한 위대한 의학자였어요. 우리의 스승이십니다. 우리의 유일한 사부님. 대돈소충 N극면, 태백태연 S극면, 즉 열담의 이것은 심신의 병변에 따른 객증으로서의 기침이니까 주증을 다스리면 저절로 낫는다. 대돈소충 그리고 태백태연 이것만 취하셔도 되고 좀 심한 증상은 심정격, 신정격을 양쪽에 다 놓는 거예요. 겸용하는 거예요. 열담의 위대하신 스승 사암사께서는 쉼, 신부전 때문에 생긴 기침이었다. 그걸 간파하시고 심정격 그리고 신정격을 적용하셨다. 위대한 의학자의 진면목을 확인할 수 있었습니다. 그러면 이제 두 번째 증, 간풍수. 습이 간에 제한 것이니 해하면 기침을 하면 양협이 아파서 전측하기 불능한 증을 호소한다. 십조탕증을 참조할지어다 하시면서 슬관곡천휭 대돈용천보 태백태충사 이렇게 말씀하셨는데, 먼저 결론적으로 슬관곡천 대돈용천 태백태충 이것은 삼도인의 글이 아니에요. 이것은 간정격을 써야 될 증이에요. 이것은 이어지는 시간에